الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ޝައްކެއް ނެތް، ޢީދު ނަމާދު ކުރަންވީ ކޮން ތަނެއްގަތޯ ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރޭ. ނުވަތަ ޢީދު ނަމާދު ކުރުން އެންމެ މޮޅު އިތުރުވެގެން ވަނީ ކޮން ތަނެއްގަތޯ، މިގޮތަށް ބޭފުޅުން ވަރަށް ގިނައިން ސުވާލު ކުރައްވާ. އަޅުގަނޑު ހިތުން މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް ވަރަށް މުހިއްމުވާނެ. އަޅުގަނޑުމެން އަބަދުވެސް ބަލަން މި ޖެހެނީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމެއް ކުރެއްވި ގޮތް، ނުވަތަ އެކަމެއް ކުރުމަށް އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނު އިރުޝާދު ދެއްވި ގޮތަށް އެކަން ކުރެވޭތޯ. ބަލަމާ ހިންގަވާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިހިނެއްތޯ ކަންތައް ކުރެއްވީ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ޢީދު ނަމާދުތައް އެކަލޭގެފާނު ކުރައްވާފަ ވަނީ މައިދާނަކަށް، ހުސް ތަނަކަށް ނުކުމެ ވަޑައިގެން. އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު މަސްޖިދުއް ނަބަވީއަކީ އެހެން މިސްކިތްތަކުގަ ކުރާ ނަމާދަށްވުރެން 1000 ދަރަޖަ އިތުރުވެގެންވާ މިސްކިތެއް. އެހެންނަމަވެސް، ޢީދު ނަމާދަށް އެކަލޭގެފާނު މިސްކިތް ދޫކުރައްވާ އެތާނގެ މާ ދުރުނޫން ހިސާބެއްގަ ވާ ހުސް ތަނަކަށް ނުކުމެ ވަޑައިގެން ޢީދު ނަމާދު ކުރެއްވުން. އެއީ ހުސް މައިދާނެއްގަ، ހުސް ބިމެއްގަ، ހުސް ތަނެއްގަ، ހާމަ ތަނެއްގަ ޢީދު ނަމާދު ކުރުން ސުންނަތް ކަމެއްގެ ގޮތުގަ އެނގިގެންދާ ކަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. ބޭފުޅުންނޭ، އަޅުގަނޑުމެންނަށް ޢީދު ނަމާދާ ގުޅިގެން އައިސްފަ ހުރި ޙަދީޘްތަކަށް ބަލާލާއިރުވެސް، އަޅުގަނޑުމެންނަށް އެނގެނީ ޢީދު ނަމާދު ކުރުން ސުންނަތްވެގެން ވަނީ ހުސް ތަނެއްގަ، މައިދާނެއްގަ. އުއްމު ޢަޠިއްޔާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާގެ އަރިހުން ރިވާވެގެން ވޭ، ބުޚާރީ މުސްލިމުގެ ޙަދީޘްފުޅެއް. އެކަމަނާއަކީ އަންހެން ބޭފުޅުންގެ ތެރެއިން އިސް ބޭފުޅެއް. ތިމަންނަމެންނަށް އަމުރު ކުރެއްވިއޭ، މާނައަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރެއްވިއޭ، ޢީދު ނަމާދަށް ޒުވާން ކައިވެނި ކުރާ އުމުރު ފުރައަށް އަޅާފަ ތިބޭ ބިކުރުވެރި އަންހެން ކުދިންވެސް ޢީދު ނަމާދަށް ނެރުމަށް. އަދި އެގޮތަށް މައްސަރު ކަންތަކުގަ ޙައިޟު ދުވަސްވަރުގެ ތިބި އަންހެނުންވެސް ޢީދު ނަމާދު ކުރާ ހިސާބަށް ދިޔުމަށް އެތަނަށް ނެރުމަށް ތިމަންނަމެންނަށް އަމުރު ކުރެއްވި. ބަޔާން ކުރައްވަނީ އެއީ يشهدن الخير، އެއީ ހެޔޮ ކަންތަކުގަ ބައިވެރިވުމަށް. އަދި ودعوة المسلمين، މުސްލިމުންގެ ދުޢާގަ ބައިވެރިވުން. ބޭފުޅުންނޭ، ނަމާދު ކުރާ ތަނުން ނަމާދު ކުރާ ގަޑީގަ އެކަމަނުން ދުރުގަ ތިއްބަވާނެ. އެކަމަކު، ނަމާދު ކުރާ ތަނަށް ކައިރިއަށް ގޮސް، އެތަނުގަ ތިއްބަވައިގެން ދުޢާ ކުރެއްވުމާ، ޒިކުރު ކުރެއްވުމާ، އެއީ ހަމަ ރަނގަޅު ކަމެއް. މައިދާނެއްގަ ނަމާދު ކުރަނީ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅަށް އަރާ ވަޑައިގެންފާނެ އެ މިސްކިތުގަ ޖާގަ ނެތީމައޭ. އަޅުގަނޑުމެން ބަލަންވީ ހަގީގަތަށް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތްކޮޅު ފުރިގެން މައިދާނަކަށް ވަޑައިގެންކަން އެނގޭނެ އެއްވެސް ދަލީލެއް ފެންނާކަށެއް ނެތް. އަދި އޭގެ އިތުރަށް އެ ދުވަސްވަރުގެ ކަންތައް އޮތް ގޮތުން ފުރުޞަތު އޮތް މިސްކިތުގަ ކުރައްވާފަ، މިސްކިތް ފުރުނީމަ މިސްކިތުން ބޭރުގަ ސަފްތައް ހަދައިގެން ކުރައްވަން. އަޅުގަނޑުމެން މިހާރު މި ޒަމާނުގަ މާލޭގަ ބައެއް ފަހަރަށް ހުކުރު ނަމާދުގަޔާ ނުވަތަ ރަމަޟާން މަހުގެ ތެރޭގަ މި ކުރެވޭ ގޮތަށް މިސްކިތުގަ ކުރަމުން ފުރިގެން ބޭރުގަސް ކުރެވިދާނެ. އެކަމަކުވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން އެކަން ކުރެއްވުމުގެ ބަދަލުގަ ވަޑައިގެން ވަކި ހުސް ތަނެއްގަ ކުރެއްވުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ އެއީ ސުންނަތް ގޮތްކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެއްކެވި ގޮތަށް އަޅުގަނޑުމެން ކުރުން އެއީ ވަރަށް މުހިންމު. އޭގެ އެބަހުރި ފައިދާވެސް. އެގޮތަށް ބަލާލާ އިރުގަ ފައިދާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ، ކުދިބޮޑެތި އެންމެހާ މީހުން އަޅުގަނޑު ކުރިން ދެންނެވި ނަމާދު ނުކުރެވޭ ހާލަތުގަ ތިއްބަވާ އަންހެން ބޭކަނބަލުން ވެސް ޢީދު ނަމާދުގެ އެ އުފަލުގަ މި ބައިވެރިވުމަށް އެންމެން އެއްތަނަކަށް އެއްވެ ދުޢާ ކުރުމުގަ ބައިވެރިވުމުގެ ފުރުޞަތު ފަހިވެގެންދޭ. އެހެންމަ މީ ސުންނަތެއް، މީ ރަނގަޅު އެދެވޭ ކަމެއް. އަޅުގަނޑު މިހެން ދަންނަވާއިރު، ހަމަ ދަންނަވާލަން ބޭނުން މިސްކިތުގަ ޢީދު ނަމާދު ކުރާ ކަމަށް ވަނީނަމަ، އެއީވެސް ބާޠިލު ކަމެއް ގޮތުގައި ނުވާނެ. އެއީ ވެސް ހަމަ ހުއްދަ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އަބަދުވެސް ސުންނަތް ރަނގަޅު މޮޅު އިތުރު ގޮތެއް ކޮބާކަން ބަލާއިރުގަ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ އެކަލޭގެފާނުގެ އިރުޝާދުފުޅުތައް، އެކަލޭގެފާނު ޢަމަލުފުޅުތައް އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ ޢީދު ނަމާދު ހުސް ތަނެއްގަ މައިދާނެއްގަ ކުރެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ކަންބޮޑުވެވަޑައިގަންނަވާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް ﷲގެ ރަޙްމަތާއެކު މާލޭގަ އަދި އަތޮޅު ތެރޭގެ ރަށްރަށުގަވެސް މިހާރު ޢަމަލު ކުރެވެމުންދާ ސުންނަތެއް މީ ހުސް މައިދާނެއްގަ ޢީދު ނަމާދު ކުރުން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޢީދު ނަމާދުގަވެސް އަދި އެހެން ދުވަސްތަކުގަވެސް އަޅުގަނޑުމެން ޢަމަލު ކުރަންވާނީ ދީނުގަ އަންގަވާފަވާ ގޮތަށް. ދީނުގަ އެނގެން ހުރި ދަލީލުތަކަށް ބަލާއިރުގަ ސުންނަތް ގޮތަކީ އަޅުގަނޑުމެން ޢީދު ނަމާދު ހުސް ތަނެއްގަ މައިދާނެއްގަ ކުރުން. އެހެންވީމަ މި ސުންނަތް އަޅުގަނޑުމެން ދޫކޮށްލައިގެން ނުވާނެ. އަޅުކަން ކުރާއިރު އަބަދުވެސް ވިސްނަންވާނީ ދަރުމަޔާ ސަވާބު އެންމެ ގިނައިން ލިބޭ ގޮތަކަށް. ޝައްކެއް ނެތް، މޮޅު އިތުރުވެގެން ވަނީ ހުސް ތަނެއްގަ މުޞައްލާއެކޭ ކިޔަނީ ޢަރަބި ބަހުން މުޞައްލާ އެއީ ނަމާދު ކުރާ ތަން. އެހެންވީމަ އެކަހަލަ ތަނެއްގަ ނުވަތަ މައިދާނެއްގަ ނަމާދު ކުރުން މިސްކިތުގެ ބަދަލުގަ. والله أعلم. والسلام عليكم ورحمة الله وبركاته.